한번 친한 공험만 하고 시작하겠습니다 우리에게 맞는 것도 인연인 줄 알아요? 자, 인연이라는 것에 대하여 시, 김혁희 누군가가 내게 그랬습니다 인연이란 참자리 날개가 바위에 스쳐 그 바위가 눈꽃처럼 하얀 가루가 될 줄 그때서야 한번 찾아오는 것이라고 그것이 인연이라고 누군가가 그랬습니다 등나무 그늘에 누워 같은 하루를 바라보는 저 여인에게도 분명 우리가 다 알지 못할 눈물겨운 기다림이 있었다는 사실을 그렇기에 겨울 꽃보다 더 아름답고 사람 안에 또 한 사람을 인폐할 수 있게 하며 그것이 사람의 인연이라고 누군가가 그랬습니다 나무와 구름 사이 바다와 섬 사이 그리고 사람과 사람 사이에는 수천, 수만 번의 애닫고도 쓰라린 잠자리 날개짓이 숨쉬고 있으니 누군가 그랬습니다 인연은 서리처럼 겨울 담장을 조용히 넘어오는 것이기에 한 겨울에도 마음의 문을 활짝 열어놓아야 한다고 누군가 그랬습니다 먹구름처럼 흔들거리다니 대뜸 내 손목을 잡으며 함께 겨울이라고가 되어줄 수 있느냐 눈 내리던 어느 겨울밤에 눈 위에 무릎을 적시며 천 년이나 한 번 마주칠 인연인 것처럼 잠자리 날개처럼 피루룩 떨며 그 누군가가 내게 그랬습니다 천 년이나 한 번 마주칠 인연인 것처럼 잠자리 날개처럼 피루룩 떨며 누군가가 내게 그랬습니다 박수